현지 시각 23일 65살 여성이 화장을 위해 사원으로 운구됐습니다. 이 여성은 병상에 누워 지내다 이틀 전 숨을 거둔 것으로 알려졌습니다. 사원 측이 화장 절차를 설명하던 순간 관 안에서 희미한 노크 소리가 들렸습니다. 관을 열어보니 숨졌다고 믿었던 여성이 팔과 머리를 조금씩 움직이고 있었습니다. ที่จังหวัดพิษณุโลกแล้วก็พอมาถึงวัดของเราก็จะทำพิธีให้คุณยายแต่ผลสุดท้ายเปิดหีบมาคุณยายยังไม่เสียครับ 놀라움과 기쁨 속에 유가족과 사원 관계자들은 곧바로 여성을 관 밖으로 옮겨 구급차에 태웠습니다. เอาออกจากโรงครับแล้วก็จะรีบไปโรงพยาบาลเลยครับ 인근 병원으로 급히 옮겨진 이 여성은 현재 치료받고 있는 것으로 알려졌습니다. 사원 측은 치료비를 부담하겠다고 밝혔습니다. 전문가들은 이 여성이 일시적으로 호흡이 멈추는 가사 상태에 빠졌던 것으로 보고 있습니다. YTN 한상욱입니다.